พอแล้ว บ่ สิเอาอีก เอาเพิ่มอีก เอา รับสมัครหางเครื่องเด้อ เจ้าสิตั้งวงแข่งข่อยบ่ เจ้าสิประกาศรับหางเครื่องเสย บ่ คันจะมาเสียงอีสานเพิ่ม เพิ่มให้มันหลายขึ้นกว่าเก่า สวัสดีค่ะ เพิ่มให้เสียงอีสาน สวัสดีค่ะ อ้าว สวัสดีค่ะ มาสมัครหางเครื่องค่ะ อุ้ย มาจากบ้านไหนล่ะ มาจากอุดรพุ้นล่ะค่ะ อันผู้นำก้นมาจากไส มาจากลพบุรี คืออยู่ผู้นี้คือกว่า อัน เอ้า แต่ว่าคนอุดรนี่ โอ้ย บ่อึดอยู่อึดกิน บ่ จ้า ร่ำรวย ร่ำรวย พอใช้ พอไป พอมา เออ เออ เพราะว่าหยัง ฮู้จักบ่ เป็นจังไหน ข่อยบ่ขาดแคลน เป็นคนบ่ขาดแคลน ใช้เอาแคลนไปนำ โอ้ มันสมัครหางเครื่อง จ้า แต่ว่าทางลพบุรีเป็นจังไหนบุ ทางข่อยนี่แย่อยู่ แย่แบบไหน ข่อยมันคลอนแคลน บ้าบ่คือกัน บ้าบ่ ว่าแต่เจ้าเป็นหยัง มันเป็นเอ็นกระตุก โอ้ย อีปอบมือมึงเดียเดียง มันสิว่ามันมาเป็นบาดก็ บ่ได้ปวดเด้อ มากินตับกินปอดเด้อ เจ้าจะไปเฮ็ดใกล้ลาวหลาย ลาวตื่นแม่นกนี่หั่น ไผก่อน หั่นแม่นกน้อย นี่บ่แม่นกน้อย เออ หัวหน้าเสียงอีสาน สวัสดีค่ะ สวัสดี สวัสดีแม่ ปาดมางามแท้ คนงาม สุด ให้หางเครื่องใส่นะแม่ โอ้ย โอ้ย เจ้าก็ต้องตกลงกับแม่นกแล้ว เรื่องเนี่ย ให้เป็นแน่เด้อหางเครื่อง วางไหนน้อ ทางนี้ขาดเขินบ่น้อหางเครื่อง มันก็ให้เป็นหางเครื่อง เป็นหัวหน้าก็ได้ อุ้ย บอก ขาวบ่ ใช่ เนี่ย เอาเจ้าว่ามันก่อตะไคร้ใส่นี่ เฮ้ย เป็นไร เป็นอะไร มาอยู่นำบ่เจ๊ เดี๋ยวสิทดสอบความสามารถ จ้า ให้เป็นหางเครื่องหั่นล่ะ เป็นหางเครื่อง เออ ต้องมีเพลง มันก็ให้เป็นหางเครื่อง ให้เป็นหัวหน้าก็ได้ เอาเป็นหัวหน้า หัวหน้าเสียงอีสานนี่ขี้ถี่ ขี้ถี่ ป่นแต่ปลาทูให้ลูกน้องกิน คันข่อยได้เป็นหัวหน้า ข่อยบ่ป่นปลาทู เจ้าสิป่นหยัง ข่อยสิป่นปลาวาฬเลย เจ้าสิเอาหม้อใส่มาต้ม อุ้ย บ่ยากดอก ถังแดงนั่นตัดเป็นท่อนเป็นท่อนแล้วต้มเลย เออ ครกก็อยู่อ่างศิลา มื้อคืนนี่ข่อยลืมแบกมานำ บ่ยากดอก ฮะ ไปยืมพวกต้มหางบั้งไฟก็ได้ดอก เออ เออ แดงยาวกว่าปลาวาฬ ฮู้ดีแท้เนาะ เว้าเรื่องบั้งไฟฮู้ดีเนาะ เอา ซ้ำซองว่า เอา เปิดตัวนักร้องก่อน นักร้องมา ใส่ล่ะ อันเอาหลานข่อยมาร้องก่อน ผู้ใดนั่น เนี่ย บักเนี่ยรูปหล่อๆ เบิ่งหน้ามันดูหล่อคือข่อยบ่ ป๊าด แต่เจ้าเป็นบ่าวกันจังซี่เด้เนาะ เออ อุ้ย กูชิดเลี้ยงโตนหลานเจ้าเด้ เป็นหยัง เฒ่ามากก็สิคือเจ้านี่ล่ะ ให้ดอกจืนมันบ่เตี้ยปานใด เออ บักนี่สิมาเรียกดากระเทิง เข้าไป คือรอแต่ว่า นั่น ใกล้ โอ้ย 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 ชื่อว่าจังไดล่ะ หลานข่อยตื่น หลานข่อยตื่น ชื่อว่าจังไดล่ะ บุญสู้ภูธรครับ อุ้ย บุญสู้ ครับ มีเมียไปล่ะ บ่ครับ โอ้ย เลยขอจอง แน่ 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 อีปอบมึง อิหยัง ของกู เนี่ย ของข่อย ข่อยไปวงไหนข่อยเอาผู้บ่าววงนั่นเด้อข่อย เออ ก็เบิ่งสังขารเจ้าของ โอ้ย อยากเห็นยามกินข้าวเด้ โอ้ย มื้อนี้ข่อยจำปนจังซี่ล่ะ เออ เออ กำลังสิใส่ปากเสะเดือเดี๋ยว สงสัยผู้คำเข้าข่อย จังน้อยกูก็ติดเสียแล้วมีนี่ท่อนละ เออ อยู่ใกล้กันบ่ได้ติดเสียโลดติ ติดเสียโลด เออ เอาร้องเพลงร้องเบิ่งสักก่อน สิร้องหางเครื่อง สิร้องหยังล่ะ เพลงหยังล่ะลูก เพลง มอไซค์ฮ้างครับ โอ้ มอเตอร์ไซค์ฮ้าง เอามอเตอร์ไซค์ฮ้าง เอาดนตรีมา เอาดนตรีมาเต้น เต้นหางเครื่อง อ้ายเป็นผู้น้อย อ้ายเป็นผู้น้อยบรรจุใหม่ ขี่มอเตอร์ไซค์คันเก่าเข้าไปแล ปิกอัพคันโต โตโย นี่ลูกหลานบ้านหนองบัวลำภู สิถามหาพี่น้องหนองคายบ่เนี่ย หนองคายมีอยู่บ่อยู่นี่ หนองคายมีบ่ หนองคายมีบ่ โอ้ หลายอยู่ตัวล่ะ หลายอยู่ กำลังใจหลาย ไทหนองคายเข้ามา ถ้าไปเล่นทางนั้นเขาบ่อยากอาบน้ำเด้ เครื่องดนตรีมาด้วย โอ้ย เอาแซกมานำ ห้าหวดมึง คันไปเล่นทางหนองคายเขาบ่กล้าอาบน้ำ เป็นหยัง หนองมันคาย โอ้ย ปวดหัว ไปถ่ายรูปด้วยหั่นน่ะ โอ้ย มันก็คายเป็น อย่ามาเป่าโชว์ มาแล้วลูกชายหล่าพ่อใหญ่หลอด นำโชค พรขุนหลอด ป๊าด คือหล่อแท้นี้ เฮ้ย พ่อหลอดกะหล่อจังซี่แหละ แต่เป็นเบ้า กูชินงานตอนเฒ่าได้ป่ะ แต่ว่าจะเฒ่าเด้อล่ะเด้อ เฒ่ามันเป็นหยังวะเนี่ย บ่มีผมจักเส้น อย่ามาพูดไว้ กูบ่เอากลัว เออ อีปอมึงเอารถกูบ่ มึงไปเอาบักแฮกพุ่น ไปเอาบักพุ่นชู้ผู้ท่อนพุ่น บ่ บักแฮกมันอยู่บ้านเดียวกับกู ถ้าบ้านเดียวกันสร้าง เขาสิได้ว่าลิงอมแฮกอะ ไปเอา เอ้ย ชื่อว่าจังได๋ล่ะ นำโชคครับ นำโชค คิดว่าข่อยสิมีโชค ข่อยจะถืกลอตเตอรี่อยู่งวดเนี่ย เออ ซื้อตัวไหน ซื้อตัวไหน 59 59 56 เออ เอียงนั่นนี่ล่ะ เออ 59 56 จ้ะ เกิดมันบ่ออกเด้ บ่ออกก็ไปออกตัวใหม่คือเก่าหั่นล่ะ อีหยังล่ะชื่อมัน แซกครับ เขาเป่าคือเป่าดีด เป่า เป่า เป่าหม่องใด โอ้ย นั่นกูบ่กล้าเป่าเลย บ่เป็นหยังดอกล่ะ เหม็นกะซ่าง เสื้อผ้าปกหน้าเอาดอกล่ะ โอ้ย ยังบ่ไหวอยู่ อ่ะ เอาเป่า เป่า เครื่องเป่า เพิ่นสิโชว์ดนตรีก่อน โชว์เช็ค ปาด คือม่วนแท้ อย่าเฝ้า เอาไว้ เอาบ่ทันเป่า อย่าเฝ้าเป่านะ เฮ็ดหยังอีกวะ เปลี่ยนชุดก่อน เปลี่ยนชุดเฮ็ดหยัง เต้นใส่ผู้บ่าวข่อยเป่า โอ้ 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 นะ เปลี่ยนชื่อจืนเด้อ คันโตได้ครับ เย้ เย้ สิเปลี่ยนชื่อ เปลี่ยนชื่อ อีจิ๊บ ชื่อเก่าเขามีอยู่แล้ว จ้า กูอยากได้ชื่อจิ๊บ เฮ้ย โอ้โห โอ้ย ไม่แก่อีกเด้อ ว้าว บอกมึงเลย ถือหน้าผากแต่ฟองได้ไหม สิโซลีลาบ่ จ้า โอ้ย เอ้า ก็เปลี่ยนผมใหม่บ่ล่ะ หัวมัน โอ้ย หัวนี่บ่งามเลย เปลี่ยนหัวนี่ เปลี่ยน เอาเพลงมา เอา เอาล่ะ กูให้งามมานี่ เออ โอ้ย เขาเสียว เป่าดีๆ เป่าดีๆ มึงอย่าสั่นเสียงนั่น ไม่ยังอุบาทว์หลายเฒ่าเว้ย โอ้ย ยืด ยืด มันบ่แนวเฮ็ดเล่นเด้ รอดไปหั่นมันไคเด้ คันรอดมาใส่ง่ามขาแม่เนี่ยมึงหนาวเด้ มาวนรอบนี้เด้อ รอดไปนั่นก็บ่ถืกร้านลอตเตอรี่ โอ้ย เอา เป่าไปเพลง เอา ชุดดำสบายแดงดีกว่า พ่อบ่ให้อีกแล้ว ว้าย หยุด เฮ็ดได้แนวเนาะ มันได้อารมณ์ ผ้าผืนนี้มึงจะไปถิ่มแม่หม่องไหนบอกกูแล้ว กูจะไปเผาไฟ เอามาเต็มเพลงมานี่มา อ่ะ อ้ายพบน้องเป็นประจำ ผู้สาวชุดดำเธอสบายแดง เมื่อตะวันสิ้นแสง นั่งจองตำแหน่งโต๊ะ ก็แม่นแหละเนาะ เออ ยายจืน จ้า มานี่ มานี่ อะไรคะ ด้วยความเคารพอย่างสูงนะคะ คุณพ่อขา ท่านบอกว่าเนี่ย จ่ายค่าบัตรซ้ำกันเด้ เป็นหยังจั่งไปเล่นอยู่ฝั่งนั้นอย่างเดียวเลย คุณพ่ออยากเบิ่งคุณพ่อนั่งอยู่ทางเนี่ย เอา ย่างมาให้คุณพ่อเห็นนำแน่ ผู้ข่อยย่างยาก เจ้าย่างมาพี้เลย ให้มันแล้วมันชั่วไป เอาเด้า เด้า เด้าให้เราเบิ่ง เด้าให้เราเบิ่ง เออ เด้า จั่งใดก็บ่หลุด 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 เด้า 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 เนี่ย เอาว่ะ อีพ่อเรามักเพลงเด้า คุณพ่อน่ะบอกว่าเวทีวัฒนธรรม วัฒนธรรมร่วมสมัยกับลูกกับหลาน แล้วบ่มักเด้า โอ้ อย่ามาเฮ็ดแนวนี้นะฮั่น กองก้น จั่งใดก็กองก้นไว้ เอาบ่ให้เด้าแหม เฮ็ดแนวใหม่ แม่ จั่งใดก็แม่ ทำความเข้าใจ จ้า ศิลปินคือกัน บัดนี้ย่างหลบไปฝั่งนั่น แล้วก็ย่างหลบมานี่ค่ะ แม่ อีพ่อแล้วก็พี่น้องแฟนหมอลำแฟนเพลงสิได้เบิ่งให้ทั่วให้ถึง โอ้ย อย่าย่างดูหลาย หามีคนตาเขอยู่นี่ มันสิตาหันอยู่กับมันสิตา เปิดเที่ยวเว้า เออ เอาตัวจริงเสียงจริงมา อันนี้จัดให้อีพ่อให้พี่ให้น้องของเฮาแฟนเพลงแฟนหมอลำ ค่ะ จากบริษัทท็อปไลน์ไดมอนด์ จ้า ค่ะ ลูกสาว ลูกสาวอีกคนหนึ่งเนาะ จ้ะ คันบ่เล่าเหตุการณ์ ขอบคุณค่ะ บ่ย้อนคืนไปว่าเมื่อก่อน สมัยก่อน จ้ะ เพิ่นเคยเป็นนางเอกของเสียงอีสาน ใครจะรู้ว่า แม่ค่ะ เวทีเสียงอีสานก็ปั้นดาวดวงนี้มาเช่นเดียวกันค่ะ จ้ะ แล้วเราสู้ฟังค่ะ ผู้บ่าวขาดแคลนเอาแฟนเขาก็ได้ค่ะ เอม อภัสรา